인도네시아의 방위산업 기업 PT 핀다드이 개발한 핀다드 코모도는 단순한 군용 차량을 넘어 험지 기동성과 다목적 운용 능력을 결합한 현대 전장의 상징과도 같은 존재다. 이 차량은 병력 수송, 정찰, 지휘, 대테러 작전 등 다양한 임무에 맞게 모듈식으로 설계되었으며 동남아시아의 혹독한 열대 환경에서도 안정적인 성능을 발휘하도록 만들어졌다. 높은 지상고와 강력한 4x4 구동 시스템, 그리고 견고한 차체 구조는 진흙, 모래, 암석 지형을 가리지 않고 돌파할 수 있는 능력을 제공한다. 이러한 특성 덕분에 코모도는 인도네시아뿐 아니라 여러 국가에서 관심을 받는 경전술 차량으로 자리 잡았다. 코모도의 외형은 전통적인 군용차의 투박함을 유지하면서도 현대적인 각진 장갑 디자인을 적용해 위협적인 존재감을 드러낸다. 방탄 옵션이 적용된 모델은 소형 화기 공격과 파편으로부터 탑승자를 보호할 수 있으며 차체 상부에는 기관총이나 원격 사격 통제체계 RCWS를 장착할 수 있다. 내부는 임무에 따라 좌석 배치와 장비 구성이 달라지며 위료 후송형이나 통신 지휘형처럼 특수 목적에 맞춘 파생형도 존재한다. 강력한 디젤 엔진은 높은 토크를 제공해 중량이 증가해도 안정적인 주행을 가능하게 한다. 한편 2026년형으로 상상되는 허머 마트카일로 토보된 깨움새형은 전설적인 허머의 강인한 유전자를 계승하면서도 완전히 새로운 미래형 콘셉트를 제시하는 차량이다. 원래 군용 차량에서 출발해 민수 시장에서도 아이콘이 된 험머는 압도적인 차체 크기와 극한 오프로드 성능으로 유명하다. 깨움새형 콘셉트는 이러한 전통을 유지하면서도 장거리 탐험과 자율여행을 위한 첨단 기술을 결합한 차세대 모터홈 또는 탐험 차량으로 그려진다. 이 미래형 허머는 전기 파워트레인을 기반으로 하여 조용하면서도 폭발적인 토크를 즉시 제공하는 것이 특징이다. 전기 구동 시스템은 각 바퀴에 독립 모터를 배치해 정밀한 토크 벡터링을 가능하게 하며 가파른 암벽이나 깊은 모래에서도 탈출 능력을 극대화한다. 대용량 배터리는 태양광 패널과 결합되어 장기간 외부 충전 없이도 자급자족이 가능하도록 설계된다. 이는 군사 작전뿐 아니라 극지 탐험이나 사막 횡단 같은 민간 분야에서도 큰 장점을 제공한다. 내부 공간 역시 기존 군용 차량과는 차원이 다르다. 깨움새용은 이동식 생활 공간으로 활용될 수 있도록 침실, 간이주방, 통신 장비, 위성 인터넷 시스템 등을 통합한다. 증강현실 기반 내비게이션과 360도 외부 감시 시스템은 운전자가 차량 밖 상황을 완벽하게 파악하도록 돕는다. 자율주행 모드에서는 차량이 스스로 최적의 경로를 계산해 이동하며 탑승자는 휴식이나 작업에 집중할 수 있다. 핀다드 코모도와 2026 허머 깨움새용을 비교하면 두 차량은 서로 다른 목적에서 출발했지만 어디든 갈 수 있는 플랫폼이라는 공통된 철학을 공유한다. 코모도가 실전 투입을 위한 실용성과 내구성에 중점을 둔다면 깨움새용은 미래 기술과 장거리 생존 능력에 초점을 맞춘다. 전자는 군과 경찰, 평화유지군 같은 조직에 최적화되어 있고 후자는 탐험가, 재난대응팀 혹은 극한 환경에서 활동하는 민간 사용자에게 이상적이다. 또한 두 차량 모두 모듈화 설계를 통해 다양한 임무에 대응할 수 있다는 점이 중요하다. 코모도는 무장 플랫폼, 통신 차량, 위료 차량 등으로 변형될 수 있고 깨움새용은 연구실, 이동식 사무실, 구조지휘소 등으로 활용될 수 있다. 이러한 유연성은 현대의 불확실한 환경에서 차량의 가치를 크게 높여준다. 미래의 지상이동 수단은 단순한 운송 도구를 넘어 독립적으로 임무를 수행할 수 있는 이동형 플랫폼으로 진화하고 있다. 핀다드 코모도는 현재의 군사적 요구를 충실히 반영한 현실적인 해답이며 2026 허머 깨움새용은 그보다 한 발 앞선 비전을 제시하는 개념적 존재라 할 수 있다. 두 차량 모두 인간이 접근하기 어려운 지역까지 도달하려는 욕구, 그리고 어떤 상황에서도 살아남으려는 기술적 도전을 상징한다. 결국 이러한 차량들이 보여주는 가장 큰 메시지는 단 하나다. 도로가 끝나는 곳에서 진짜 가능성이 시작된다는 것이다. 정글, 사막, 산악, 혹은 재난으로 파괴된 도시까지 인류는 계속해서 새로운 경계를 넘고자 하며 코모도와 깨움새용 같은 차량은 그 여정의 최전선에서 길을 개척하게 될 것이다. 인도네시아의 방위산업 기업 PT 핀다드이 개발한 핀다드 코모도는 단순한 군용 차량을 넘어 험지 기동성과 다목적 운용 능력을 결합한 현대 전장의 상징과도 같은 존재다. 이 차량은 병력 수송, 정찰, 지휘, 대테러 작전 등 다양한 임무에 맞게 모듈식으로 설계되었으며 동남아시아의 혹독한 열대 환경에서도 안정적인 성능을 발휘하도록 만들어졌다. 높은 지상고와 강력한 4x4 구동 시스템, 그리고 견고한 차체 구조는 진흙, 모래,
암석 지형을 가리지 않고 돌파할 수 있는 능력을 제공한다. 이러한 특성 덕분에 코모도는 인도네시아뿐 아니라 여러 국가에서 관심을 받는 경전술 차량으로 자리 잡았다. 코모도의 외형은 전통적인 군용차의 투박함을 유지하면서도 현대적인 각진 장갑 디자인을 적용해 위협적인 존재감을 드러낸다. 방탄 옵션이 적용된 모델은 소형 화기 공격과 파편으로부터 탑승자를 보호할 수 있으며 차체 상부에는 기관총이나 원격 사격 통제체계 RCWS를 장착할 수 있다. 내부는 임무에 따라 좌석 배치와 장비 구성이 달라지며 위료 후속형이나 통신 지휘형처럼 특수 목적에 맞춘 파생형도 존재한다. 강력한 디젤 엔진은 높은 토크를 제공해 중량이 증가해도 안정적인 주행을 가능하게 한다. 한편 2026년형으로 상상되는 허머 마트카일로 오토보된 깨움새형은 전설적인 허머의 강인한 유전자를 계승하면서도 완전히 새로운 미래형 콘셉트를 제시하는